vậy bọn chim chim bính gật đó ra ta cầm ôi chanh là bạch vua nó cứ trong trâu với bọn không ai có dưỡng ban đăng cho ba thay dưỡng chứ nào nà hay sạch trâu rồi bỏ dưỡng chứ nào nà tôi bây kê thắt nó không ca nghe thật kê chia sẻ rửa của mình đi cái đói có bắn kê chia sát chết ở luôn cái này chẳng á bọn bộ lực tôn mạnh nó có bị chôn nó chẳng mạch đăng đây không ai có cứ chìa không ai bánh tay bé thả cao hôm nít bên lý dân bàn chát đầm bay tiêm tiêm nó tức đây để bắt bọn tao hỏi không chỉ bắt tiêm tiêm mình bạn đấy tức đây để không ai có ông tàu tiêm tiêm con một chia tiêm tiêm bàn đi cầu quân tay không ai có ông tiêm tiêm bàn đấy thật mày không tiêm tiêm bàn sức tiền ngon nó không ai có ông miếng bị buộc không ai có ông chuyện đám cùng nợ để hao tài chôn chết đám hay dẫn sập ngay nắng à chứ bắp ông ca xa chị chết nó chôn chết đám miếng sức tiêm tiêm nào vậy được luôn bàn bắt bọn à luôn bắt bọn nó cứ tiêm tiêm nào vậy để bắt bọn nó hay chắc mà lục chân chiến gật ban lực xùm nô thà mấy bàn dục tuân yuân một đạn pra của ở ngọt nè tuân yuân đại dương mơ khơi nợ lơ bron lơ propon sắp sai propon sắp sai lơ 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 po rộng miền nắng cứ kì miền chun chết yuân nắng tộc bát tạc cam đai bòn chẳng tới chùm nợ để khơi tuân tặng on lê lom khá nè nắng với miền chỉ chun chết mùi đi chun chết à tuân yuân đại hào thật tuân màu vàng ba sọc đỏ nắng á à tuần nó tuần tuần chết tuần chết duân cái đầm nặng rồi duân sảy đây là sầm mày à mấy căn căn cáp nó tức đây cầm chiếc rau ông nắng cho nam con bộ đội học sắp bằng bảy nó cứ cái pra tuần năng chẳng à tuần nắng về đây về tranh sân kiểm Việt Nam à mấy căn đo to chính vì Việt Nam màu nắng cứ tha buộc đây duân sảy nó kẹo và tay nó tay tay à ta sẽ nhãn đại hào thật tuần màu vàng ba sắc đỏ là po lương hay miền miền trộn bay hòm nắng thôi chị tuân nằm nặng ơi à ăn ca rồi bỏ con nó hao kha vuôn sảy nâng chắc là vuôn sảy nâng pê là bọn ôn khơi nó cứ vuôn sảy tao chọn chậm nhưng không ai nhận tiền không ai dơ nó chọn tay chân vuôn sảy nâng đi của vuôn sảy nâng miên ca cho cúc đòi ca bằng khom đòi ca cháu tha buộc à vuôn sảy nó kẹo và tê nâng nhuôn nhuôn ôi buộc à vuôn môi chùm nguồn đàn nâu không sóc Việt Nam sọc ngay nâng thôi ca nghe bằng cho mình cho lo bị chia chân vua nó đầm bay hồ bị thi xa dạng ná có đua làm đồ ra thay bạc của mình đi vua sập ngày nên chẳng hãy vì vua tuần nó máu miệng không ai còn dân vua tuần nó mà đặt đi dân miền tuần nó không nóng bọn khơi xa miền tuần không ai còn miền tuần không ai miền tuần vua nắng miền tuần liêu miền tuần phù mê chả đá miền tràn xa nó không nâng chẳng luôn tàng ó à xuyên tàng đọc nó xưng tại miền tuần đọc khó khăn nó không nâng bố cho mỗi đường Việt Nam hay đường không ai còn biết à Việt Nam nó miền tuần pi khâu bạc đây tuần pi đó nằm nặng ở mai cầu muối nằm nặng ở Việt Nam muối chẳng miền miền tuần tặng ó nó bao bốn cầm cho thằng mai mai tặng ó mấy hai đấy lực tuần Việt Nam miền chẳng tê à xiên tặng đắp miền đây là đắp bạch tê bột cho muối nâng mai cầu dương muối tiếp miền đây thằng mai cầu dương nó không chầm nổ đắp bạch tê đó nghe có miền tuần muối đây có miền tuần muối đây chẳng cái tuần tặng ó bà dương kết với mình đập tuần á tuần đập muối tuần mình buộc cho mỗi cái đó mà toàn miền tây nè còn tới việt thật đâu không phải tây việt nam à phải tây việt nam miền tuông à tuông po lương cho nó có hòm bấy đâu miền tuông mới đầm nặng ôi à vua sảy nước mui rồi việt tây em tây á quay và há ở cứ tha mình pin chất cho mỗi đặt đất nón cứ tây việt nam này hay không ai có đó với miền tuông mui đấy là khiêu lương có hòm nữa bay to đây có bay po đây còn còn tới dương quay và há tao ở đầm nặng việt nam luôn đây phụ bố bia việt thật nó không ca đau đáp rồi bỏ ra thầy bảo Việt Nam bằng tay miền chuẩn chiếc phí nó không nâng chẳng đề lại bọn cho nó bọn cầm cho nó ra dân miền lực tôn năng tê tôi nó kì miền ăn ca cái miền trong nụ rồi bỏ kế tàu tiên tê nó xích bỏ kế đây chẳng chùm nịch mua chùm nụ anh đại dân tròn diễn tha không ai có đâu dân không nâng tiên tê nó mà nụ cho cúc cho chờ hoạt nấu tới Việt Nam nó quyền miền chuẩn chiếc vua nó cho ra đây miền tài chuẩn chiếc không ai có đâu dân đi buộc tàng miền buộc chuẩn chiết tam phép tích mua cho nguồn tiết đôi chiếc buộc mướng buộc chạm buộc đến chọt nó không phải Việt Nam nó trời nát tại đại dương mình toàn miền ông ca sừng cung sì vẫn là bỏ buộc cắt nó cao và tế nó thôi ca to qua nó tế con nó chậm lại để to qua khăn nó cứ phải chia cho mai cầu nữa dương luôn nó phải Việt Nam nó dương miền sừng tu khăn chẳng kê rùa hốt đo ông ca sợ hạ phải chia chiết để ông ca muối hao ca tại UNPO nữa đầm nặng ôi sát chết để không biết cả ấy lực sát anh trả chết nó từ tôi xoay mai còn ta chìa mai ở chìa sát chết muối để miễn sinh tu to ba xích mà nụ khăn chăng kê tỏ nó lửa sạc con luôn đây là miễn trùm nguồn và chia chuẩn
ปมเปิลรวยเลียนเนี่ยน้องน้องนั่งได้เกี่ยวคลายกรอมนั่นคือท่าเมียนสันตุคลังเจ้าเกี่ยวปมพัดดอกโคตรเกี่ยวไอ้รุ่นคลายกรอมนั่นลานดอกดำหนักกาตีมวยนะดำหนักกาเลือบังอ้อฮะดำไปดำนอสไลไปหาจนเจ็ดตามนั่นนั่งคลายกรอมเยอะบานตัวเน่าอ่ะพอไปหยอดนั่งทมเทงคลังนะจะจับรอมนั่งไงฮันจังไงคลายกรอมสับไทยนึกบอลโอนต่อดังท่าเมียนกาจับรอมปีปฏิเดียเนี่ยเลยสกอลลุกเนี่ยจีจราอันได้ตัวสกอลคลายกรอมเยอะท่าเยอะเจี๊ยซาเจี๊ยมวยปิดประกอบได้เมียนจุนเจี๊ยดามคลายกรอมนึกปิดประกอบดอกโคดดอกเกี่ยวสันตุนึกยังเมียนตวงเจี๊ยจราอันปฏิดอกเตยดอกเตยเจี๊ยนเอาเลยสกอลลุกเมียนเจียงผมเปิลโรยเลียนเนี่ยปฏิคลาคเนี่ยมันต่อเมียนตวงเจี๊ยมันตอนนี้ไอ้ตัวมันมีสันตุนั่งเวตัวตายไปเจ็บไปใส่โดยจานนั่งก็จองบานนั่งเรื่องแต่งอ้อนั่งได้กับปันไตเวขมิ้นกาโตสู้นั่งดอกสมรัตมวยแดงตัวบานโดยขมายกรอมยังนั่งอันนั้นยังจะหน่อยมวยบางโอนต่อยอดไหลนั่งโอเคออกคนเนี่ยจะปูบางโอนคลายกัดงอแต่ให้ได้ให้โดยคนได้ขมายกรอมหนึ่งขมายนั่งให้ได้กลุ่มโยตงกัววอดนุปราแต่มวยพี่พ่อเมียนขมายกรอมฮะได้ก็เมียนตวงขมายกรอมพ่อเมียนตวงขมายกระดาษพองเรื่องนี้คือจีเรื่องมวยแต่ยังกลัวแต่กอบใบประโยชน์กฎบานยุ่นพี่พ่อท่าสกขมายคือจีมือรอยปัดสมวยปอนโซนสามสปรามแมกเรนั่นคือจีตวงกวาดกระดาษตวงกวาดให้จำในขมายกรอมคือแดนใดโนแดนใดคำจีกรอมนั่งเวียนเอากรอมมาในกรมระบบเวียดนามเราให้ยังเต่าแต่ต่อสู้โดยคนเองโดยเป็นการบางจิตตรงมวยหาตรงใบปอเป็นปอเลือดคิวกับหอมน้องโดยฉะนั้นยังกับอ้อยชงอลส้มโลกบางชิ้นชิ้นกระทาส้มประหยัดแบบบังจังหรือบังกิจกอลดอกบอยวนเลยยังทลอบจังหรือบังยวนยูหมอกให้จำไหนแต่ตวงให้ยำเย่ไปเรื่องตวงสันให้ยำเย่จำไหนบ่บอลชิมชิมมาดองวิ่งยังตวงเจียดนั้นคือตาหัดไอ้บันเยอะมันปลาตวงกอมปุจิอ่ะบอลโอนต่อยอลธากอมปุจิอ่ะสับไทยนั้นก็เป็นบีบัดมวยทองได้คือธามันไอ้ลูกได้โจลตึกได้กอมเจียกรอมบานเต้มองพี่ปวกกอดนั้นเตาบานแต่ตัวสกอลปีจะบับมวยหาตากระรวมเปลี่ยงปรุงแดนหรือเวียงอาเซียนต่างดอกนั้นให้ธาเวียดนามให้หนึ่งขมายขมายบานดาวนครหลวงหวงแต่ดับผมใบเมื่อมวยปอนมวยปอนโซนสามสับปรามไม่กระเดแต่ปนจังไอตวงเจี๊ยดเดลเมียนกัววอดนั่นคือทางดาวบานแต่นครหลวงปันนั่นเองจังทำไมกระหองเมียนเอาทัดเอาแดนใดมวยดอกบอกทำไมดักดอกไล่จำนวนผมมวยเมื่อจัดสับผมปนปอนไม่กระเดนั่นคือเซงมวยเตี๋ยกับปนอะไรนั่นอะเวียมันบานเราโจลเราขนมแดนได้เราบอกคำเมื่อกี้ตีจังแดนได้นั่งเวียทัดเราขนมกากรุ๊กรุ๊กเราบอกเวียดนามสับไงนั่งจังไปเจียจนขมายกรอมนั่งไปได้ยื่นต่อตัวว่าเลยชาคอนตราจีนนั่งเกยซัวยื่นทาตาแดนได้ได้ยื่นต่อว่านั่งเราจมหน่อยไกลหน้าตรองหน้าจมหนวนประมาณมากระเดจังได้จังต้องยื่นบันบอริยายแปรเกย์ทาผู้เป็นสามวยเทียบได้เราช่วยตุนเลสาบเฮียงทางนุกกัมพูชีฮาวตาแดนใดตุนเลเมกองนะเวียนเมียนตึกใดมวยจำนวนผมมวยเมินผมเปิลปอนผมเปิลโรยมาเกเรนั่นคือเจียเรื่องตึกใดมวยเทียบได้ทัดนกครองกากรุบกรวงหรือเปล่าเวียดนามกรอยปีเป๊ะแปลงดอกต่อจริงเต่าจังเกิดท่าเบอร์เนี่ยไอ้เตียมเตียนจังเวียเข้าปีอาโกกาหรือเปล่าเสียนั่นไอ้เวียดนามให้หนึ่งใครจังเนี่ยตัวละบังการองกาใส่มวยเทียบดำไปเมียนตาสัญญาณมวยกี่เอายืงเบอร์จองเตียมเตียเอายืงเมียนสกุลกรอนยืงเต่าเมียนไปเจียจนรัวเอากรุบกรอนเอาตีนุเมียนภูมิศาสตร์นั่งเมียนตุ่มหน่วยตุ่มล้อปะไปนี้เมียนกว่าปะท้อเมียนเพียซาเมียนเพียซาเจี๊ยบนั่งรอโฮดดอลเมียนตุ้งอัตสัญญาณบ้านในมุ้ยอัตสัญญาณในมุ้ยดำไปบนเจ้าทนายที่จนยันนุ่งจังมันยืมเหมือนการตุ้งคิวเรื่องของนั่งมุ้ยเทียบโดยดักแต่ไหลปีคอมมิชชั่นนั่งดำไปเตรียมเตี๋ยเลยชาปัตราเจี๊ยบนั่งตีจะมันเหม็นยืมบ่มใบขมายหนึ่งขมายกระดมดักแต่ไหลปีคเนียตีแต่บ่ยืมยัวตุ้งขมายเต้าเตรียมเตะตึกใดเวียดนามเกทาเยอะนึกจนเจียดขมายนึกกลมปุ้งแต่ลูกตายโจลงตึกใดกำเวียดนามอ่ะจังเกอาจับยังบ้านเกอาจับอาสการมาจวนขมายกรอมได้เพื่อการเตรียมเตะเราเหลือตึกใดกำเวียดนามนึกเกทาเยอะเจียดเพลเวกันมอปิกำเจียกบันเต้นนี้มันเหม็นมอปิกำเจียปวกเยอะเจียดขมายกรอมเกิดเราเหลือตึกใดกำเจียกรอมนึกจังก็ยังเมียนอาตาสัญญาณนั่งมุ้ยอังกาสาจีตุกซาชาจังไหนตัวนั่งตรำเราอ่ะดำใบดอสไลดำนอสไลใต้จมหนวนผมมวยเหมือนผมเปิลปอนผมเปิลโรยแมตต์กระเดตับปะเนาะมันอาจ
ขียนโจรมาตึกใดขมายบานได้ยังขมายก็มันอายุตวงนั้นต่อปลาปลาหรือตึกใดเวียดนามบานได้บีบัวยืนสอบขายทัดนกนองตึกใดเวียดนามอ่ะได้ยืนเหยียดท่าเวียดนามกับท่านั้นตึกใดเกี่ยวกับปันเต้ขมายกรอมท่านั้นเหมือนเป็นตึกใดเวียดนามได้คือเจ็ดตึกใดขมายปันเต้เวียดนามเมาเถื่อการนั้นกุมหรือตึกใดนั่งยังยืนเตรียมเตรียมตึกใดนั้นบ้านอ่ะกดเต้ายืนอักบานพอไปย่อยดังเมาวิ่งอันนั้นยืนเต่าจอจ้าเหมือนขมายยืนมาซาติดนั่งนอนจมหนึ่งนั่งเวียนนอนวิ่งชายตลอดยืนมาหลานใหญ่บกาแบงแจ็คเอ่ยโยดังอัมปีให้ไอ้บันเยอะมันโยตรงเจ็ดขมายโยมาปราบใบตอนเจ็ดเมียนตรงเจ็ดการทำไมมวยปันแต่หนังไอ้ยืนตัวแต่โยดังทายจะปั๊บปันตราเจ็ดนั่นคือต่ำเราเยอะทั่วจริงบ่มันต่ำเราจริงไอ้ยืนมันหายเตรียมเตียนเอาตึกใดใดเมียนจำนวนมาเกรย์เอาคอมเจียกรอมนักบ้านได้เวทัดนักกรอมการครุ่นบ่ตรงกระหอมเมียนเมียนตรงขมายตรงคอมเมียนเมียนกายเนาะมันก็อ๋อตรงเมียนน้ำอ่ะตรงคอมเมียนกายนั่งเมื่อตรงขมายกรอมอยู่ตรงไปกับจัดตรงจริงโอเคกระนั้นขมายตรงนี้ตรงนู้นเราดันลิจะร้อนหนึ่งน่าสะสมจะบริจาจะทอมมาด้าเบอร์ขมายลูกได้จุยขมายกรอมกอดบานเบอร์ยวนจุยขมายกรอมกอดบานโดยฉะนั้นขมายกรอมเมียนซึดบังกัดอัตตะสัญญาบอกล้วนก็ตรงขมายกรอมมุ้ยเดลไลท์ดำใบเตรียมเตี้ยสตรายเพียบบอกล้วนปีพอบ่ซึนยังใหญ่ทาเฮ็ดโดยมันได้บันจะยังมันปลาแต่มุ้ยมันได้ทายังเต้าแต่ปลาปีปีพอยังนกกรอมันอันนี้กรมบ่ยุ่นบ่ยังยุ่งตรงขมายกระดาก็วัดเต้าเจ้าประกันไทยบาวิดท่าไทยปีพอไหมนกกรอมเสียนนั่งเวียนเมียนไก่ปลอมเปลี่ยงมุ้ยกับหาถ้าไก่ปลอมเปลี่ยงมันลูกได้ขมิ้นประเทศนามุ้ยลูกโจลงประเทศขนมหรือบ่ประเทศนามุ้ยบานเต้จังเต้เสียนนั่งเกี่ยมเกี่ยมีนเกี่ยมีนจอกไก่ปรุงเพียงมวยนั่งเกี่ยวว่าปรุงแดนปรุงแดนเกี่ยวปนังเมียนในทักเกี่ยวตัวสกอลาปรุงแดนปัจจุบันน่ะปิดปรุงแดนชั้นปอนบุญหอยแปดสปรามเอาน่ะใต้เบิกขมายกรอมนั่งอาเมียนพอเปียสนาเมียนก็ยังอยู่อ่ะปรุงแดนสมัยมุนปรังเนาะปรุงแดนนั่งขมายยังหลอดตะดอนจอดปรุงแดนปุ่มเบียเนาะสมัยตะไทยนั่งก็เมียนบ้างอันนั้นบันโยตรงจมร้องมวยตรงไอ้กับเพียมวยเสียเดียดอันนั้นดับใบนี่เองนั่งเราอ่านนักกฎตมุกเป็นชายนะกับปันเต้เป็นนี่ยื่นเต่าดำนอสไลมือดำหนักกามือดำหนักกาให้นั่งจะจำหนักแต่ยำดอสไลไปอย่าหาตัวงกับปันนั่งยืนบังชมชิมวิ่งกับดอสไลถ้ากับอ้อยใจหรือใบจวนนั่งคือตรำเต่าให้บังทำไมกรอมยื่นบานดังจะบ้าทายยื่นเจ้าหนาให้สัตว์เต่าหรือบอยยื่นเจ้าหนาตัวใบเกทัดนกนองกาเงี้ยถักเกจีใส่เรื่องก็มันนี่ก็ด้อยกับปันเกจีซาจีตรวงเนี่ยจังเนี่ยบอลโอนเลือกตัวใหม่นั่งก็ไปโจนเราจมหนึ่งได้ขมายกรอมคือจีขมายปันไปเปียถากรอมนี่เป็นนี่ยังแบงแจ็คดำไปเตรียมเตียนเราตึกใดเด็กบัดบอลเต่าหายก็มาจีบัดเตรียมมันบานนี่ตึกใดเด็กขมายกรอมเต่าเตรียมเตียก็มาจีเตรียมเตียบานได้ก็ปันไปขมายกรอมเตรียมเตียบานได้ถากขมายกรอมเตรียมเตียบานซึ่งแต่งอ๋อนั่งขมายกรอมเมียนปิดรั้วขมายกรอมจีดามกับนัดได้ห้าวแต่จนจีดามนะให้ยังสับไงนั้นอาจจะบับองกาสาจิจิตนั่งจุนจิตดาวมีนสุดเตรียมเตียนเอาไว้เด็กครูบานบัดบองครูบัดบองนั้นก็เตรียมเตียนเอาไว้เด็กบัดบองนั้นให้จังทำไมกระร้องบัดบองตาสกทำไมมีนบัดบองนี่สกทำไมอัดบัดบองตึกใดดิก็ปั้นแต่สกทำไมนั้นได้หรือบ่สกทำไมนั้นเบอร์สกทำไมนั้นมันจริงต่อว่าเราจมหนึ่งนามวยได้เตะตัวจมวยหนึ่งทำไมกระร้องตัวแต่สกทำไมท่าจุนจิตทำไมนั้นทำไมกระร้องนั้นก็จะจุนจิตมาจังเฮ็ดไอ้บันยิงใบตัวจะเมียนขมายขมายกรอมเบอร์ซึ่งขมายนั่งตัวสกอลค่ะขมายกรอมนั่งเจียขมายต่างอ๋อยิงมันตัวสกอลอาปรุมแดนเดลเมียนดับผมใบเมินโซนโรโซนโรยสามสปรามไอ้กระไรนั่งเตะขมายเราแต่เตียมเตียตึกใดขมายกำเจียเก่าบ้านก็ปั้นขมายสับไงนี่เราถ่ายบ้านตัวลาใดปันเนี่ยตัวใดนั่งให้บอกบังอ่ะใดผมหวยปอนผมเป็นโรยจัดสับเมินไอ้กระไรเนี่ยกัดบอกบังเจ้าเลยกัดเหมือนบ้านสมอเวียดนามนั้นเต่าแต่ดอกเลี้ยงขมายกรอมเต่าแต่ช่วยทัวร์อันตรากุมขมายกรอมปีบวชตึกได้เจ็ดตึกได้ดูบอกขมายก็อ้อนยีนะโอเคจังไอ้จมหน่อยตั้งเฮ้ยได้เยิ้งเตรียมเตี๋ยให้เรื่องบองชมชิมยีท่าเยิ้งประหยัดจังเบาเยิ้งอัดจังเบาได้กับปันไตซึ่งนอกประเทศออสเตรเลียบองเยิ้งเต่าดังท่าเยิ้งกี่เอาเยิ้งกระแหลงนะดำไปทัวร์ปัตกรรมนั้นคือเมียนรวมแต่งเยิ้งจมรอบเนี่ยเก้มันเอาเยิ้งประกันปูซังได้สับนี้แบบบองแบบการท่าอันนี้ยวนอันนี้ขมายมันอันนกใบคะแนนบ้านอันนั้นเกี่ยวกับไงรู้ฮันมวยแต่มันซ้อมสอบต่อตามคนอยู่ใบบอออสเตรเลียออสเตรเลียแกฮาวท่าแปะหุวัปทอแปะหุจนเจียบจังจนเจียบออสเตรเลียนั้นคือเมียนการู้เรียนเมียนจิวุฒิเราพัดดมจมูกคะแนนต่างอ๋อมันทาจนเจียบนะให้ก็มันออกใบแจก
สิทธิ์ชนเจียดได้น้องเจียจำหน่อยแต่ยังเมื่อเคยท่าเหตุไอ้ขมายกรอมตบปาตกรรมเมียนยวนปาตกรรมไม่เลยล้อมหนึ่งคะแนนบ้านปีปัวหนังเจียการเงินรอนเอาดอยประหูวัดทอไปนั่งไง